นี่คือเป็นภาพน้ำตกอยู่บริเวณบ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย หรือว่าด้านหลังวัดยาคูเบียดในหม่องนี้ หม่องนี้น้ำตกสวยงามเลย นี่น้ำตกบ่ใหญ่พี่น้อง แต่ว่าน้ำไหลอยู่บ่อย่าเลย ฝนบ่ตกหลายมื้อเลย น้ำตกก็ยังไหลอยู่บ่อย่า น้ำนี่สิไหลไปบริเวณพุ้นเด้ ไปใส่วัดยาคูเบียน บ้านนาอ่างไป ข้าปานคำพาชมมื้อนี้ ปานคำพาชม พาชมป่า มาชมน้ำตกสวยงาม นี่ อยู่บริเวณหลังวัดยาคูเบียน น้ำก็ไหลตลอดอันนี้ น้ำตกเพิ่น อยู่วัดยาคูเบียน บ้านอ่าง น้ำฝนบ่ตกเฮิงแล้วพี่น้อง แต่ว่าน้ำมันก็ยังไหลคือเก่าเลย ยังไหลบ่อย่าเลย นี่น้ำ มันสิมีอยู่สองทางเด้ ออกมานี่ก็หม่องหนึ่งในน้ำตกนี่ ไหลไม่ได้ สิมาพ้อกัน แล้วก็เป็นน้ำสองสายพี่น้องนี่ เป็นน้ำสองสายเด้ มาพ้อกันนี่ แต่ว่าอยู่ด้านหลังของวัดยาคูเบียนได้ น้ำตกอันนี้หม่องนี้ มื้อนี้ผู้ข้าปานคำพาชม พาชมป่า มาชมป่าแล้วก็มีพระลานหิน น้ำย้อยน้ำไหลพี่น้อง ทิวทัศน์สวยงามเลย น้ำก็สิไหลแบบนี้ละนี่ ฝนบ่ตกก็ยังไหลอยู่บ่อย่าได้นี่ ขนาดฝนบ่ตกนี่ แม่นฝนตกสิส่ำใดพี่น้อง คันฝนตกนี่ไหลแฮงกว่านี้ นี่คือน้ำตกสวยงามอยู่บริเวณวัดยาคูเบียน ภูบ้านนาอ่างแล้วนี่ หรือว่าวัดถ้ำหินตาดแล้วนี่ น้ำกะไหลตลอดได้ ขนาดฝนบ่ตกนี่ น้ำไหลห้วยนี่ก็มีหลายทางนะ ไหลมาหลายทาง แต่ไหลบ่หลาย หากไหล ทางเทิงนี่เป็นสองห้วยได้ ไหลลงมากลายเป็นห้วยเดียว เป็นพระลานหินเด้ แถวๆ ด้านหลังวัดยาคูเบียนนี่เป็นพระลานหิน น้ำกะสิไหลแบบนี้แหละนี่ ฝนบ่ตกแต่ว่าน้ำยังไหลคือเก่าเลย น้ำที่ใสคักเท่าใดผู้ น้ำนี่สิไปไหลผ่านบริเวณหลังกุฏิของยาคูเบียนพอดีได้นี่ น้ำนี่ก็ใสคัก คันแม่นมีปลากะสิเห็นปลาเลยล่ะนี่ ถ้าว่ามีปลาค้างนี่ ปลาแต่ยังบ่เมือบ่ลงก็สิเห็นปลา โอ้ มีปลาอยู่เด้พี่น้อง มีปลาน้อยๆ เด้ผู้ ปลาน้อยๆ มีเด้ มันเล่น มันเล่น เบิ่งแล้วอยาก เบิ่งแล้วคือปลากังโกนบ่ ลอยๆ ผู้ ปลาบ่ใหญ่ได้เห็นอยู่กี้นี่ ปลาน้อย ปลาน้อย มันเล่นอันนี้เห็นอยู่ได้ น้ำมันใสก็เลยเห็นปลาเล่น ปลาลอย น้ำใส เห็นปลาเล่นอยู่ได้เมื่อกี้นี่ ปลาน้อย ปลาน้อย น้ำตกหมู่นี้มีแต่พระลานหินพี่น้องนี่ บ่มีอย่างอื่นเลย มีแต่พระลานหิน น้ำตกสวยงามของบริเวณวัดยาคูเบียนนี่ อยู่อ่างกินน้ำห้วยหินตาดนะ คันฝนตกนี่ โอ้ย น้ำแต่ละหลายพี่น้องนี่ มามื้อนี้ฝนบ่ตกได้ แต่ว่าน้ำก็ยังไหลอยู่นะ ยังไหลบ่อย่าได้ น้ำตกนี่ก็ได้ อันนี้คือต้นไม้เทวดาเด้ เขาเอิ้นต้นไม้เทวดา เพิ่นเกิดแต่พระลานหินเด้ อันต้นไม้เทวดานี่ เป็นฮากยาเด้นี่ เป็นสมุนไพรดีเยี่ยมเพิ่นนี่ ยาบำรุงร่างกายพี่น้องนี่ บางคนก็อาจสิบ่จักได้ เพิ่นสิปลูกดินบ่ได้ธรรมดา ดินมันตุ้ยได้ ต้องปลูกใส่พระลานหินอย่างเดียวอันนี้ โอ้ น้ำก็ใสแท้พี่น้อง โอ้ ใสคักใสแน่แท้ น้ำก็ได้ แม่นมีปลากะลี่บ่ได้ มันเห็นคัก น้ำใส น้ำใส แต่บ่เห็นปลาได้มื้อนี้ เห็นแต่น้ำไหล แม่นเห็นปลาก็จะคืออยู่พี่น้อง คือสิได้ปลา น้ำนี่เพิ่นสิไหลไปวัดนกเวียนบ่ได้น้ำนี่ น้ำตกสวยงาม เพิ่นละสิลงไปใส่วัดนกเวียน พอดีเลยล่ะ หรือว่าอ่างเก็บน้ำห้วยหินตาด แต่ว่าเลี้ยวหาปลาบ่เห็นเด้ เห็นแต่น้ำ ปลาเนี่ยบ่มีสักตัวมื้อนี้ มันขึ้นมาเฉพาะอันฝนตก แต่ฝนตกมันจะขึ้นมาพี่น้อง ขึ้นมาแล้วก็ลง ได้น้ำแห้งเพิ่นก็สิลง